สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาค่ะพี่น้อง เห็นอยู่นี่ประวัติเลขล็อกหนองบัวของเพิ่นเข้าไปเมื่อคืนนี้พี่น้อง 14 ล่างเนาะ แต่เพิ่นเข้าตัวกลับ 41 ลาวพัฒนาสามตัวออกตัวเดิมตัวเก่าพี่น้อง 480 เนาะ วันที่ 28 ที่ผ่านมาเนาะค่ะ เดี๋ยวเจ๊ตาให้เบิ่งประวัตินี่ค่ะ 480 04 ออกล่างเปลี่ยนเป็นหนึ่งเนาะพี่น้อง ล็อกหนองบัวเข้าค่ะ มาอยู่เดิน เอฟซีล็อกหนองบัวมีบ่น้อ ผู้ใดตามเพิ่นบ่เนาะค่ะ บ่ทันใด บ่ทันตาม บ่ทันพิจารณา ก็มาพิจารณามื้อแลงเนาะพี่น้อง เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางค่ะพี่น้อง มาตามต่อเลขล็อกหนองบัว ลาวพัฒนา เด่นค่ะ เพิ่นให้มา 2 กับ 4 สองตัวสี่หางค่ะ 20 21 49 48 เบิ้ล 22 กับ 44 สามตัวค่ะ 249 420 เด่น 2 กับ 4 ทอกัน เน้น 2 กับ 0 4 กับ 9 ค่ะ 49 กับ 20 เน้นให้ สามตัวค่ะ หางเดียว 249 ไผจะตามต่อพี่น้อง ตามต่อล็อกหนองบัวมื้อแลงก็แคปหน้าจอเด้อค่ะ แคปหน้าจอไว้พิจารณาใหม่ คลิปนี้จะมีอยู่เจ็ดเซียนดังคือเก่าค่ะ เจ็ดเซียนดัง เลขล็อกหนองบัว เจ๊ตาพารวย เลขล็อกโฟกัส อ.เพชร รับสายด่วน ช.ชัยชาญ ไทยมักหวยค่ะ มักของผู้ใด ตามของเซียนใดอยู่ก็เตรียมแคปหน้าจอเนาะพี่น้อง รับชมรับฟังไปนำกันกับเจ๊ตาพารวยเนาะ มาตามต่อค่ะ ไปแคปหน้าจอแล้ว กราบขอบบุญขอบคุณเลขล็อกหนองบัวหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ มาต่อกัน เจ๊ตาพารวย โอ้ เจ๊ตาก็เกือบมันหลุดเนาะพี่น้อง 480 14 ล่าง เป็น 45 เนาะ 15 แต้มเดียว วันที่ 28 หลุดไปเด้อพี่น้อง ฮอดบ่เดินบ่เข้าของเจ๊ตาทั้งสองตัว ประวัติสองงวดติดหลุดพี่น้อง สองตัวเนาะ เอาเป็นจังใดเนาะเจ๊ตาเจ้า ว่าติ เอฟซี ขอโทษขออภัยหลายๆ เด้อค่ะ ซอกหาแนวทางใหม่ สูตรใหม่นะเจ๊ตาเอ้ย ว่าติ เอฟซี เลขเจ้าบ่เข้า เสียงบ่แจ๋วเลยบ่ เสียงบ่ใสบ่พี่น้อง เอาใหม่ตามต่อมื้อแลงพี่น้อง ซอกหาอยู่ค่ะ เจ๊ตาพารวยลาวพัฒนามื้อแลงค่ะ เจ๊ตาให้ 5 กับ 3 เด่น สองตัวสี่หางค่ะ 53 52 30 31 เบิ้ลค่ะ 55 กับ 33 สามตัวสองหางค่ะ 530 352 เด่นทอกันเด้อค่ะ วงกลม 5 กับ 3 สายวิ่งสายรูด สายวิ่งสายรูด 53 กับ 52 ค่ะ เจ๊ตาเน้นให้สองหาง สามตัว 352 ค่ะ หางเดียว เจ๊ตาวงกลมให้ ใครจะตามต่อก็แคปหน้าจอเด้อค่ะ พิจารณาเอากับเจ๊ตาพารวยเนาะ กราบขอโทษขออภัยที่แนวทางบ่เข้าบ่เดิน มาไปต่อไปใหม่ค่ะ เป็นของใคร เลขล็อกโฟกัสก็หลุดค่ะพี่น้อง หลุดไป วันที่ 28 เพิ่นเข้าทั้งสามตัวเนาะพี่น้อง เดี๋ยวเบิ่งประวัติ 29 หลุดทั้งเด่นทั้งสองตัวนี่ค่ะ พอเข้าก็เข้าหมดซุตัวเนาะ กอดข้อกันมาเด่น 80 บน สามตัวตรงบน 480 ค่ะ ลาวพัฒนาสองงวด เจ๊ตาให้เบิ่ง สองงวดเข้างวดหนึ่ง หลุดงวดหนึ่งเนาะพี่น้อง ชัดเจนเนาะ เอฟซี เอฟซีเจ๊ตาเห็นไปนำกัน เบิ่งไปนำกันค่ะ พิจารณาไปนำกัน ชอบของเซียนใดเฮาก็พิจารณาของเซียนนั้น แคปหน้าจอเนาะ ก็แคปไว้ไปลุ้นไปเบิ่ง มื้อใหม่แล้วค่ะ มื้อนี้เป็นวันที่ 30 วันพฤหัส ลาวพัฒนา 2 ทุ่มครึ่งเด้อค่ะ เอาเด่นล็อกโฟกัสให้มา 5 กับ 9 ค่ะ สองตัวสี่หาง 59 58 93 92 เบิ้ลค่ะ 55 99 ามตัวค่ะ 592 958 เด่น 5 กับ 9 ท่อกัน เน้น 58 กับ 92 ค่ะ สามตัว 958 เน้นตัวเดียว วงกลมให้สามตัวเด้อค่ะ ล็อกโฟกัส เพิ่นก็เคยเข้ามาแล้วเนาะ แตกมาแล้วสามตัววันที่ 28 ค่ะ เอฟซีผู้ตามอยู่ก็พิจารณาเอา ชอบก็จัด ขัดก็ผ่านเนาะ เอาแคปหน้าจอแล้วบ่พี่น้อง แคปหน้าจอ ไผจะต่อแล้วก็มาไปต่อเนาะ ถ้าแคปบ่ทันก็คอมเมนต์มาเด้อพี่น้อง ติเพื่อก่อ น้อมรับทุกคำติชมค่ะ แนะนำกันมาได้พี่น้องปองปาย ส่ำพี่ส่ำน้องบ่เป็นหยังค่ะ คอมเมนต์บอกเจ๊ตามาได้ มีอันใดเจ๊ตาเฮ็ดผิดเขียนผิดแบบใด เพิ่นก็บอกมาดีๆ ดอก น้อมรับทุกคำติชมค่ะ บอกมาได้ เจ๊ตาจัดให้ตามใจท่านผู้ชมเนาะ ว่าแบบใดแบบใดก็ติมาค่ะ บ่มีเอฟซี เจ๊ตาก็อยู่บ่ได้คือกันพี่น้อง แม่นบ่ บ่มีเซียนแนวทางส่งมาให้ก็ ไม่มีแนวทางก็ไม่มีช่อง ไม่มีเอฟซีก็ไปบ่ได้เนาะ กราบขอบบุญขอบคุณทุกคนที่เข้ามาคอมเมนต์ มากดไลค์ มาเป็นกำลังใจให้เจ๊ตาค่ะ อ.เพชรค่ะ ของมื้อคืนนี้ เสาร์วันที่ 29 สองตัวเพิ่นหลุดไป ขอโทษขออภัยเนาะค่ะ เข้าแต่สี่ตัวเดียว เด่นมาตัวหนึ่งค่ะ สองตัวมาหนึ่งตัวเนาะ อ.เพชร 28 หลุดไปค่ะ นี่ละหลุดแล้วหลุดเลยพี่น้อง ชัดเจน ช่องของเจ๊ตา บ่มีแม่นตอนออกค่ะ หลุดคือหลุด เข้าคือเข้า เห็นไปนำกัน เจ๊ตาให้เบิ่งแต่ละเซียนสองงวดค่ะ ให้เบิ่งแต่ละเซียนสองงวด อ.เพชรค่ะ มาตามต่อมื้อแลง อ.เพชรเพิ่นให้มาเด่น 7 กับ 3 สองตัวสี่หางค่ะ 73 72 35 36 เบิ้ล 77 33 สามตัวค่ะ 372 353 เด่น 7 กับ 3 ท่อกัน เน้น 73 กับ 36 ค่ะ เอฟซีแคปหน้าจอค่ะ เราไปต่อเนาะ แคปหน้าจอเราไปต่อ กราบขอบบุญขอบคุณ อ.เพชรหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ รับสายด่วนค่ะพี่น้อง รับสายด่วน เข้าไปตัวหนึ่งค่ะ สองตัวมาหนึ่งตัวเนาะ เข้าไปหนึ่ง หนึ่งล่าง ลาวพัฒนาออก 480 ตัวเดิม 14 ล่าง ของเพิ่นสองตัวมาหนึ่งตัวค่ะ รับสายด่วน หลุดไปสองงวดสองตัว หลุดแล้วหลุดเลย เจ๊ตาเป็นกำลังแรงใจให้ กราบขอบบุญขอบคุณรับสายด่วนค่ะ ที่ให้แนวทางมาวางทางช่อง เด่นเพิ่นให้มื้อแลงนี่ 5 กับ 0 ค่ะ สองตัวค่ะ สี่หาง 50 51 07 08 เบิ้ล 55 กับ 00 สามตัว 508 550 เด่น 5 ตัวเดียวค่ะ รอง 0 เน้น 50 ตัวหางเดียวเด้อค่ะ รับสายด่วน เน้นหางเดียว สามตัวก็ 550 ค่ะ ไปต่อ แคปหน้าจอแล้วไปต่อเนาะค่ะ แคปหน้าจอแล้วไปต่อ ช.ชัยชาญค่ะ เป็นจั่งใด เข้าไปตัวหนึ่ง เด่น สองตัวมาหนึ่งตัวค่ะ ช.ชัยชาญ สองตัวหลุดไปเนาะค่ะ สองตัวหลุด สองงวดเพิ่นก็เข้าไปเด่นอยู่ค่ะ วิ่งรูดของเพิ่นเนาะ 4 บน 4 ล่าง มา 8 บน 29 มื้อนี้เพิ่นให้มาแล้วแนวทางใหม่ ไปแก้มือกันใหม่มื้อแลงกับ ช.ชัยชาญค่ะ เด่นเพิ่นให้มา 2 กับ 5 สองตัวค่ะ สี่หาง 25 24 58 59 เบิ้ล 22 55 สามตัว 258 225 ค่ะ เด่น 2 กับ 5 ท่อกัน สองตัวเน้น 25 กับ 59 ค่ะ ช.ชัยชาญ ไผจะต่อกับเพิ่นก็แคปหน้าจอค่ะ กราบขอบบุญขอบคุณ ช.ชัยชาญหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง ไทยมักหวยค่ะพี่น้อง ลาวพัฒนาเข้าไป 8 มื้อคืนนี่ 480 สามตัวบน 14 ล่าง สองตัวมาหนึ่งตัวเนาะค่ะ สองตัวมาหนึ่งตัว 40 เข้าไปอยู่วันที่ 28 สองงวดมางวดหนึ่งค่ะ สองตัวเข้างวดหนึ่ง แต่เด่นเพิ่นยังบ่ทันหลุด ถือว่าเดินเนาะพี่น้อง สองตัวมาหนึ่งตัวเนาะ ไทยมักหวยเพิ่นก็ยังเดินอยู่ทั้งสองงวดค่ะ สายวิ่งสายรูด ผู้ใดมักเด่นของเพิ่นก็เข้างวดละตัวเนาะพี่น้อง เอามาตามต่อมื้อแลงค่ะ เด่นเพิ่นให้มา 7 กับ 2 สองตัวสี่หาง 76 75 21 20 เบิ้ล 77 กับ 22 ค่ะ สามตัว 220 275 เด่นเพิ่นทอกัน 7 กับ 2 เพิ่นเน้น 76 ค่ะ กับ 21 ไทยมักหวย ไผจะตามต่อแคปหน้าจอค่ะ สามตัวบ่มีเน้นเด้อพี่น้อง พิจารณาเอา กราบขอบบุญขอบคุณไทยมักหวยหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ คลิปนี้ก็ขอให้เอฟซีทุกคนโชคดีมื้อแลงกับลาวพัฒนา มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนเด้อค่ะ เดินทางไปไสขอให้ปลอดภัย เดินทางไปขอมีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีค่ะ